오늘은 마치면 또 바베큐 머신을 만들어 볼 건데, 그동안 제가 정말 수많은 바베큐 머신을 만들었지 않습니까? 뭐 물레방아부터 시작해가지고 가스통, 드럼통, 뭐 별의별 희한한 걸 다 만들었었는데, 그걸 만들면서 제가 쌓았던 그런 수많은 경험과 노하우들, 제 안에 축적되어 있는 그런 기술들을 적극 적용시켜가지고 이번에 만든 바베큐 머신은 뭔가 구울 때도 굉장히 편리하고요. 또한 청소도 그냥 손가락만 깜빡하면은 청소가 또 되고, 그리고 이제 또 가장 중요한 건 뭐겠습니까? 고기 맛도 와다뽕인 그런 맛있는 멋있는 바베큐 머신을 만들어 보려고 합니다. 지금 제가 몇 주 동안 계속 집안에 처박혀가지고 컴퓨터로 투투따따따따 하면서 멋지게 설계를 해놨는데, 그 설계 한번 보시면서 바로 영상 시작해 보도록 하겠습니다. 바로 가보시죠. 예! 자, 일단 도면을 보여드리기 앞서 제가 설계를 할 때 가장 중요하게 생각한 부분을 살짝 말씀드리자면은, 일단 첫 번째로는 청소가 간편해야 됩니다. 바베큐 머신은 청소가 생명이거든요. 그래서 간편한 청소와 또한 유지 보수를 편하게 할 수 있는 부분을 중점으로 설계를 했고요. 그다음 두 번째로는 이제 일정한 맛을 내주는 겁니다. 굉장히 많은 인원수의 양을 한 번에 굽기 때문에 전체적으로 좀 일정한 맛을 내줄 수 있도록 설계를 하였고요. 그다음 마지막 세 번째로는 참나무 향이 고기에 가득하게, 아주 그냥 그윽하게 배일 수 있도록 설계를 해봤습니다. 바로 캐드 켜가지고 살짝 보여드릴게요. 자, 캐드는 제가 지금 이 GW 캐드라는 프로그램을 지원받아서 사용을 하고 있는데, 일반 오토데스크 오토캐드랑 크게 차이점이 없기 때문에 굉장히 만족하면서 잘 사용하고 있습니다. 어쨌든 자, 보시면은 이게 바로 이제 제 도면인데, 사실 영업 비밀이라 뭐 제가 이렇게 자세하게 보여드리지는 못하고요. 이렇게 여러분들에게 혼돈을 주면서 제 도면을 공개하진 않을 겁니다. 자, 그리고 보시면은 레이저 절단이라고 제가 이렇게 대문짝 많이 적어놨는데, 이번에는 부품들을 레이저로 한 번에 절단을 할 겁니다. 이 아래에 있는 부품들. 그래서 이걸 을에 맡긴다고 이렇게 따로 빼놓은 거고요. 마찬가지로 밑에 샤링도 한 번에 의뢰를 맡겨서 샤링도 쳐올 겁니다. 이제 도면들을 이메일로 보내면 되는데, 이제 네이버로 업체에다가 보내면 되겠습니다. 메일 쓰기. 자, 보내볼게요. 보내기 뿅. 자, 방금 발전 물건들 찾아와서 머신은 바베큐 머신 만들어보러 Let's go! 오씨. 자, 이렇게 해서 철판을 모두 잘라줬습니다. 이쪽에 보이는 게 이제 바로 레이저 커팅을 해가지고 굉장히 정밀하게 잘라왔고요. 이렇게 직각으로 보이는 철판들은 샤링을 쳐온 거고, 그 샤링집에서 바로 이 절구까지 진행을 했습니다. 그 다음에 이제 이게 밴딩집에 가가지고 제가 따로 이제 또 철판을 이렇게 밴딩을 시켜온 건데, 이 밴딩집 사장님이 신경이 살짝 날카로우셔가지고 좀 무섭더라고요. 근데 제가 또 이게 순진한 면이 있어가지고 이렇게 또 인상 찌푸리고 있는 사람한테 말을 잘 못합니다. 그래가지고 처음 가보고 또 그러다 보니까 아마 어버버되다가 결국에는 실수를 범해버렸습니다. 이 녀석 같은 경우에는 이렇게 구부릴 게 아니라 이렇게 구부려야 되고, 또 이 녀석은 이렇게 구부릴 게 아니라 이렇게 구부렸어야 되는 건데, 그럼 완전히 반대로 작업을 진행해가지고 속상하게 됐는데, 제가 또 자세히 들여다보니까 이렇게 저렇게 자르면 또 이어 붙여서 잘 활용을 할 수 있겠더라고요. 이거 비싼 돈 주고 했는데 다시 하기엔 좀 아깝고, 잘 잘라서 활용해보도록 하겠습니다. 그래서 일단은 이 녀석들을 이용해서 고기가 들어가는 고기통 먼저 깔끔하게 만들어보러 Let's go! 어우, 날씨가 상당합니다. 막 그냥 축축한 게 그냥 팬티가 다 젖은 것 같은데. 관을 자르려면은 끈을 여기다 딱 대고 그대로 딱 해서 이렇게 찍어주고, 이게 신축성이 있네. 이렇게 신축성이 있으면 안 되겠죠? 여기서 딱 반만 접는 거야. 여기가 절반. 반대쪽에서도 내보고. 오케이. 자, 이제 이렇게 벽을 한번 둘러주겠습니다. 이 잘라서 가져오니까 돈은 들지만 정신적으로 아주 충만해집니다. 너무 편하네. 왜 또 안 맞냐? 이거 풀어졌네. 이래요.
오케이. 안 맞으면 맞추면 되는 거예요. 어? 맞추면이 못 맞추면 그 맞추면인가? 오케이. 살짝씩만 해주는 겁니다. 이게 진짜 어려운 작업이에요. 이게 살짝만 틀어주더라도 나중에 가면 막 이렇게 되기 때문에 잘만 들어가야 돼요. 가장 중요한 시기입니다. 30mm 띄워서 에이! 좋아 좋아. 합니다. 아우, beautiful. 좋아 좋아, 딱 맞아. 자, 이제 바로 가접해주고 전체적으로 튼튼하게 풀 용접해주겠습니다. 야, 이거 다 하려 그러면 아마 반나절은 걸리겠는데. 그럼 용접합으로 렛츠고 가보자. 이렇게 더울 때는 압을 한번 넣어줘야 됩니다. 야, 잠깐만. 목부터 벗자. 안 되겠다. 와, 역대급인데? 아니, 이거 뭐 습도가 사우나 습도요? 간바 당했습니다. 간만에 그냥 끼웠더니 땀도 쫙 빼고 셀가루도 쫙 맞고 이제야 좀 살만나네요. 멋있게 나왔죠? 비주얼이 뭐 벌써 상당합니다. 네, 그냥 대충 봐도 기가 막히죠. 이게 이제 바로 고기 통이고요. 여기 안에 이제 이렇게 딱 원판이 달려가지고 고기가 주렁주렁 달려서 너무 자세하게는 얘기 안 해드리겠습니다. 자, 그 다음에 할 거. 이제 여기 위에다가 모터 장착할 수 있게 이런 거 시설해주고, 그 다음 봉을 내려가지고 아까 말한 원판 달 수 있도록 그런 장치 달아주러 가보겠습니다. 일단 오늘은 씻고 자야 될 것 같아요. 내일 다시 나오겠습니다. Let's go! 자, 이번 바베큐 머신의 핵심 키포인트는 바로 이 통삼겹을 천천히 장작불에 맛있게 익혀주는 건데요. 이 묵직한 고기들을 천천히 돌려주려면 여기에 위에 또 특별한 장치가 들어가야 되는데 바로 그 장치를 이 녀석들로 만들어주는 겁니다. 사실 근데 뭐 이런 것들 있잖아요. 막 용접하고 카인도 하고 용접하고 카인도 하고 먼지 나고 먼지 나고 굉장히 힘들거든요. 근데 이런 것들 있잖아요. 기계적으로다가 구멍을 싹 뚫어가지고 거기에다 이렇게 싹 삽입하고 요런 게 이제 또 제 적성에도 맞고 굉장히 또 잘하는 일이거든요. 지금 뭔 생각하는 거야? 응? 어쨌든 그럼 바로 모터브라켓 만들어보러 Let's go! 그치? 와우. 이렇게 또 딱딱 맞을 때 기분이 참 좋습니다. 기가 막히네요. 그대로 볼트 체결해 주겠습니다. 반대쪽도 조립해 주겠습니다. 아주 잘 들어맞아요. 누가 만든 거야 이거? 튼튼합니다. 오, 소리도
이것도 좋은데? 자, 이렇게 해서 모터 브라켓을 만들어 줬는데 지금 여기 이제 할 게 한참 남았습니다. 뭐 베어링 달고 연마봉 달고 통로트 달고 체인 연결하고 모터 연결해서 전기선 뽑아가지고 스위치 만들고 뭐 그런 과정들이 있는데 사실 지금 그걸 하기에는 나중에 도색할 때 또 다 풀러야 됩니다. 그래도 또 다 도색 끝나면 다시 다 조립해야 되고 이게 살짝 귀찮아가지고 그냥 다 도색을 한 다음에 맨 마지막에 이제 이런 전기랑 톱니바퀴 작업을 진행하도록 하겠습니다. 근데 만약에 도색을 다 하고 나서 이제 뭔가 안 맞는다 그러면 이제 그때 진짜 피곤해지는 건데 저를 믿고 제가 그렇게 믿음직한 사람은 아니지만 한 번만 더 믿어보도록 하겠습니다. 그러면 여기서 잠깐 스탑하고 이제 바로 밑으로 내려가서 문짝 만들고 연통 구멍 뚫고 여기 고기 상태 확인창 뚫어주고 바로 이제 뒤쪽에 장작불 떼울 수 있는 화구통까지 제작을 해주도록 하겠습니다. 그럼 바로 문짝 만들어 보러 알았어! 자, 문짝 들어갑니다. 으쌰. 멋있습니다. 딱 모서리로 혈박까지 덧대줘가지고 열기도 좀 덜 나가고 연기도 좀 덜 나가고 튼튼하게 사용할 수 있도록 만들겠습니다. 경첩 한번 달아볼게요. 나중에 청소하기 쉽도록 분리되는 용접 경첩 사용해주도록 하겠습니다. 여기다가 연결해볼게요. 아우 씨 이래서 긴팔을 입어야 돼요. 어우 혼자 다치고 난리야. 아우 뜨거. 아우 뜨거. 자, 제가 직접 만든 절곡기로 구부러뜨려 주겠습니다. 손잡이 봅시다. 이런 것도 어떻게 생각해냈을까? 저는 참 머리가 비상해도 참 너무 비상합니다. 비상? 마시고 잘 만든 거 맞아요? 가만 누가 만드는데? 못 믿겠는데. 하나 한번 끼워봐요. 알았슈. 하나, 둘, 셋. 오. 잠깐만 잠금장치 한번 잠궈봐요. 됐슈? 마시죠 뭐. 잘했어. 당신이 되잖아요. 잘 배운 거예요. 알았어요. 고생했시오. 오늘 인건비는 입금하시고. 알았어. 입금해줄게. 고생하셨습니다. 들어가요. 고생했시오. 예. 자, 이렇게 해가지고 깔끔하게 잠금 장치가 장착된 문을 또 만들어 줬습니다. 멋있죠? 네. 좀 닫았으니까 이 위에 연통 한번 뚫어보러. 렛츠고! It's my cry and I'll party if I want, party if I want, party if I want. You only live once, but that's all I need. So keep it flowing and I'll buzz just like a bee. Dancing on the tables, throwing out the labels. Life is a ball and I'm living it large. I'm the entertainment and I
자, 이렇게 해서 연통 꽂이를 아주 깔끔하고 이쁘게 잘 장착을 해줬고요. 창문 뚜루루 렛츠고! Bring the champagne. Oh, this how we celebrate. Pour me some bubbles. Pour me some. Pour me some. Forget your troubles. Pour me some. Pour me some. 자, 이 창문은 도색하고 나서 달고 이제 뒤쪽으로 넘어가서 화구통 만들어 주도록 하겠습니다. 이제 거의 다 온 것 같진 않고요. 네, 아직 한참 남았습니다. 바로 가볼게요. 자, 이렇게 해서 화구통 만들어줬습니다. 아, 이쁘죠? 바로 본체에다가 용접해주도록 하겠습니다. 야, 이번에는 진짜 절단을 다 해서 가져오니까 일이 그냥 술술 풀리고. 아, 멋있다. 여기 근처에 가면 안 됩니다. 이게 뚝 떨어지면 그냥 끝이거든요. 그러기 전에 튼튼하게 충전좀 해주도록 하겠습니다. 아이고, 이제 뭐 거의 대충 뭐라 그래야 돼? 대략적인 틀은 잡힌 겁니다. 네. 이제 여기에 뭐 여러 가지 장치들을 추가하면서 편의상 좀 집어넣어 주고 성능을 조금 이제 업그레이드 시키면 맛있는 바베큐 파티를 할 수가 있는 겁니다. 아이고, 일단 한시름 났어요. 다음 작업은 화구통 안에 숙박지, 그리고 숯 꺼는 이거 스프레이, 그리고 화력 조절 장치, 그리고 여기에 밑에 아직 할 게 한참 남아. 빠르게 한번 가보자고요. 렛츠고! 오우, 엄청 무겁습니다. 한번 집어넣어 볼게요. 자, 들어가라. 예. 야, 이거 멋있다. 꼭 여기에 고기를 구워야 될 것 같은 비주얼인데요. 이제 여기 밑에다가 장작을 태우고 나면 남은 그 재들 있잖아요. 그 재를 손쉽게 뺄 수 있는 재 트레이까지 빠르게 만들어 주도록 하겠습니다. 아, 예쁘다. 자, 이제 이 재터리가 요 안으로 쏙 들어가 있는데 구멍이 막혀 있잖아요. 근데 사실 제가 여기 용접을 할 때 미리 여기를 잘라가지고 살짝 여기만 가접을 해놨습니다. 전체적으로 높이를 편하게 맞추면서 용접할 수 있도록 만들어줬고, 이 녀석은 그냥 이렇게 하면 떨어집니다. 붙여볼게요, 이제. 자, 이번에는 화력 조절구 있죠? 아주 미세하게 또 화력을 조절할 수 있도록 이렇게 슬라이딩으로 한번 만들어 주겠습니다. 이건 진짜 간단합니다. 바로 한번 가보시죠. 네.
자, 이렇게 해서 깔끔하게 또 화력 조절구 만들어줬습니다. 근데 지금 보시면은 화력 조절구 손잡이, 화구통 손잡이, 재터리 손잡이 다 없습니다. 손잡이가 없어서 요거를 그냥 그대로 만졌다가는 바로 이제 손이 삼겹살이 돼버리는 거기 때문에 여기다 손잡이 또 깔끔하게 달아주고, 열전도율을 낮추기 위해서 나무를 사용할 건데 이따가 도색할 거기 때문에 먼저 쇠붙이만 붙여두고 나중에 나무 박아주도록 하겠습니다. 그럼 손잡이 달아보러 렛츠고! 덥다. 왜 이렇게 더워? 아주 좋습니다. 지금까지는 항상 이렇게 좋으면 뭔가 문제가 생기는데. 사진만 40만 축하합니다. 와, 가봅시다. 출발해 보겠습니다. 어디로 가냐고요?